జార్జియాలో తుర్కియేకు చెందిన సైనిక రవాణా విమానం కూలిపోయిన ఘటనలో 20 మంది సిబ్బంది మృతి చెందారు. అజర్బైజాన్ నుంచి తుర్కియే వెళ్తుండగా మార్గమధ్యంలో జార్జియాలోని సిగ్నాకి ప్రాంతంలో విమానం ప్రమాదానికి గురైంది. తుర్కియేకు చెందిన దర్యాప్తు బృందం ప్రమాద స్థలికి చేరుకొని విచారణను మొదలుపెట్టింది. జార్జియా అజర్బైజాన్ సరిహద్దుల్లో తమ సైనిక రవాణా విమానం C-130 కూలిపోయిందని తుర్కియే రక్షణ మంత్రి ఎక్స్లో పోస్టు చేశారు. విమానంలో ఉన్న మొత్తం 20 మంది మృతి చెందారని తెలిపారు. విమానం తమ గగనతలంలోకి ప్రవేశించిన నిమిషాల వ్యవధిలోనే దానితో సంబంధాలు తెగిపోయాయని జార్జియా వైమానిక శాఖ తెలిపింది. ხალხი თვითმფრინავისა და რავი აგერ ის არის კიდე ესა. შეგა დეტალია კიდევ იქ და ჩამო. Pegar